이곳을 가득 채운 파이터들의 뜨거운 열정, 청주 팀매드. 거친 공간에 아주 특별한 빛을 선물했습니다. 바로 MMA에 최적화된 트랙형 샹들리에 네온사인입니다. 실전 중심 커리큘럼으로 기본부터 완성까지. 선수 지향 훈련은 물론 초보자, 여성, 다이어트 클래스까지. 강해지고 싶다면 선택은 하나. 청주 팀맷, 땀방울 하나까지 빛나게 하는 압도적인 분위기. 훈련의 몰입도 자체가 달라집니다. 파이터의 심장을 뛰게 하는 공간, 스마트 메이커스가 만듭니다. 파이터의 움직임을 트랙 따라 다이나믹하게 비춰주니까요. 샹들리에 및 외부 방수, 내부용 네온사인 제작 시공 상담 문의는 DM으로 주시면 감사하겠습니다.